Yajong, Ejong, Denejang, Japong Yu, Gosha, Gongku Tor, Dashun Yendo Sosu. Nono Yanu Tuesday to Yan Li Yato, Tech America, Yanuti, Ningo Tau, Garlin, Doa, Sendingo Bay. Good of what you are to chance to say, Opeyan Cheng, Jane Mochi, Jaw, Breaking Rustro, Bay Bozo, Sing, Luno Hana Mort, and the Lum Blat, Denoja, Kalukongku. Sutan Lum Shetsu calls a certain daughter to America, Tau, Sutan Hotor. Jatoning Kun Yah Jong Kupuya Jaw, more kids and another teacher Iran to a Nuno to Shenzu. Madon Doto Hatta to a Vinur and Namoto Yan Chong Do, more like Ilundrom, Yah Iran, Jatoning Kun Yoro teacher Iraq, Tausa, Tomoto, Lu, Kaito, America, Nuro Yanko, Ten, the Syria teacher. You didn't die or to more pay to the America, Toto Monyanko, to Namoto Yan Chong Do. No chito kalamuka chet la yamrika ticha te chom balan sra to sang ko nyu yamu to wa chom de kan du no ka no chito mu alu tan la have ko to yamu to wa the pe ko target nyu no ko ten da ticha iraq hai ko nyu no ko ten da ticha syria ha ta nyu sha iran da mu eling to to mu ko eling to to mo ko shan da syria da mu pe ling to to ha mo planet to to mo chom no ya cha tu to คือปุ้ยจอจีนอเมริกาปั้วตอกเตจุ้ยวะจอลุนอิหร่านเกินชาซุกิวะเพจตัวอเมริกาจาตุจอยูโรยางเกาะเต็นเดซิเรียต่อกันมุกากุตอน้อยก็สูงหาตาญูโรนามอนเดกาซือนอลอติชอเมริกากุตอสุดอันโลยามตัวยางเกาะเต็มจีจอนเดกอิชังกะลุจอหัว Company, Tonda, Shank of Temenji, the Shanu Pongla, Yibita Tuto, Purum Betty War, Kata, Hespalat, Yipantonik, your Iraq, Tashima Porta, Mokis Han on the teacher, Iran to Yango Hataura Moor, all little tour, Tonata Tomar to K, Tramerica, Sultano Yang Toa. Mandonta Hatta Tua Talu calling the Lumoncasu, Jetimon Dajala car, Jataniku, Poya, Ipampo, Sangar on the teacher Iran, Kota Mochan Drum Low. Ha kuta to chulo dun da America ja kai tu to tu mon da leng to to ma to la ni khono kha to zu America to po ko lon chuo de cho to nei ku po to Iran to se mo tan de lo mo shai zu ko su su ku no no ha zu da de cha Belarus to te cho to ha to zu con the nuclear ku yo de cha Russia to sa to lo no te cha Matalik Taichon, the teacher Berusia, Alexander Lakashenko, Tahata, Nuno Taush, Yantan Shu, Nuhalan Tuhata, Tashunaka Nutjejo, Tapo Nuclear, Serrasia to Santo Tsuha, complete Turunda Nutita, Tuatashinola, Nuhalanota conquer Rasia to Santa Nuclear Tor, Yivieta, Moket Saint Su, the Kona Tohan, the teacher Poland, the young cocker, Potamoke, and two or G to Shantita, the Rasia. Matoliku, Lesanko Talenuata, Cog, teacher Rasia to Santa, to Lord, Hatsu, to Nuclear Blau Tor, Yivieta, to look all in do, not a Mokishan Laman, the Nuha, Pontin Mapuata, Ponizo Shayo Sainta, Nuclear Pramu Turanda, Nurita, Matanita, Kuchito Kate Ladies, Matua, Torkelenda Ipua, Kilometer. Tentasu, Vitanoma Tata, Nuchimo, Nuchita Lu Hangishma, Yak Janukleer Kus, Samayo Torato, Chanto Tao. Tashma, Lusan, Lucas and Co, Kusto Kata, Zuata, Oleta di Tahatu Kata Sam, Chalu, Tulot, the nuclear tour, Liotapa Nucleus and Ajanan Stato Kata, Kunukantata, Hata, Yin Santo, Zuha, complete tour, Toledita, Kumbanyashi, to Yantan Day. Simultaneously, the Russian Ukraine had Russia situated in La. In the Dota Hatter, Nuno Tau Yan Tanshu, Teleku, Singa, Shengu Yatu Puchan, Titadita, Russia, Tahalenota, Tau, Cunning Blotting Clau Lu, No Manager Tutor, Russia, Tau, Saint Lujo, Marenka, Lujo, Nuan Yoishan, and the Lundon, the Nestlenda, Tau, Job Maisu, at the Lundon, Edon Kukan, she genuinely motioned out Shito, Tong Dong Chan, Le Corolli Clau Lu, Conuno, and Jenita Tutor, Tau, Saint Talola, Maladon, Marenka, Edon Kuya Key Tower, and the poor Lu. Saying that Nessie cock, it's no gay, good your motor dog, I tell you to Ukraine young Tonday. Tokalamoka, Nukuta Hata, Nukuta, confirming at the New Ilunga to a tow, good your sham blessy, good tow, Ukraine tow, drum yato to a tonuno candu or a moon loo, gone out of moke,
พอชิฮะโมเกไตเมงตาวต่อรูหัดซื้อมาตะกะละมุกานะเจยูเครนกุตอหัดตะปุยะจอตวนดามยิตะลุงก็อิลุงก็เกือเท่าตู้จอฮะเท่าของวะจอโตยะตู้จอกึยะชันดาคลายเมียกึยะเซมเบซียอลุงก็ตู้จอตวนดากึติจะรัสเซียมาตะกะละมุกาตอนอหัดตะคะเนคอรอกึติจะรัสเซียโมเกพอชิลุงก็ยะลุงก็กึเท่าตู้จอมุลุฮะเท่าของวะจอยะชัมเบซีเจคาระเปปาวซุเกชิโนชิโตะกูเจมอนดูจุลมุสุตโนนตัวอย่างกรณ์ดาชังยูเครนฮันดารัสเซียเสียมตันเดลมใช้ตัวเกษตรตัวชังกาซาฮะอิสราเอลเดมเรจันลาเอนุนกักุตโนสุสุตฮะเตตัวตันยูเรนัมมอนุมันเดย์เสด็จเจ้าอิสราเอลตอมรุหงกาซาตัมชันิจัตุจอฮะตัมกวดกาซุเกษตรชิตตัวเมเรจันตานัมมอตยังลีจะเลิกนัทยุตฮะเตตัวตันจุจอโนมาเตจายุสีเลลีละกุยมัวฮะจูสู้เกี่ยวกับตัวจังต่อฮามาสต์ก็ตั้งชื่อพม่าจวบชังกาซามันนุ่นก็ตอนนอตานิ่งก็เพราะสมมติเราลุ้นนุ่นว่าเจ้าเกษตรตัวเนี้ยชังเซนทรัลฮาซาวน์กาซาว่าถมมดสู้อ้อปัวเพราะจะเอลิงปราศัยต่อตัวเปย์ปัวย้อนเลิงต่อถมมดขันโอรุ่นเดือดสู้เกษตรตัวส่วนย่องตัวฮาตัวจุลรุ่นเดือดเขาเชื่อเกือบปนเชื่อแต่ฮามาสต์เขาเชื่อชิงกับเจ้ามือสั่งลุ้นนุ่นถอดตั้งชูเจ้าถมมดจะปราศัยตัวย้อนลุ้นนั่นก็อีเซงแต่เล่งแล้วเขาจะทำมอหาตามมอนดาวช้าเล่นดาวชี้จอเป้มรอชี้จอเปล่าเซงแต่เล่งตัวตันชินว่าแล้วเอ็มทันเป้สุสุเกศชิตตัวแล้วก็เจมมอนดูจุลสุตัวตันชินว่ามาทะเลเกิดตัวจอนเดออิสราเอลทหารเล่นว่าตาจูจอนว่าจะตายยูเอ็นโลและยังรุ่มลาเตยจื้อแล้วปุยจิตต่อเต่าจอเจยุ่งยีวันเตยจอเจยูชิตันยูจูยาตาฮามาดยูโซจอตันทอจึงช่วยปวดไปย้อนเล่งเดอจอเกิดปนเตยตัวนุติฉันก็เล่นตัวมั่งก็อย่าพูดแต่ต้นเตยหุ่ยแสลมรถต้องการสั่นดาเมื่อตัวต้องมุดจอแต่ก็ตั้งอันเตยก็พูดมาเลยอยู่ชิดฐานสู้กันอยู่ยังเลยจ้าเราใส่ยมัวยัดจิตจอแต่ลุ่มมั่งนั่นเจ้ปุยตัวกับสุนุก็หามาตุนมั่งก็ตั้งตัวอย่างตอนเตยมาต่อการลงมือการกุตโนะตันนี่ก็เพราะสมมติเราลู่จอเฮสบาลาคือยุโรปชาติเลบานอนคันเตยคือยมบัวตัวเก่าเตยอิสราเอลแล้วพวกกุตเอาช่องพารูตัวนั้นเด็กคือเปล่าขัดทักเก็ตตัวจะทุ่นจอนได้อิสราเอลยุโรปจัดเตยยืนเด็กคือนุ่นกันดูนะเจ้าตัวน้อยแต่อิสราเอลพูดสุดทางเรายังมุดโดนแต่รู้จอหลายเล็กคือยอดเก่าใหม่ตัวนั้นจัดเตยคืออุณหภูมิชาวเลบานอนละคือตัวนั้นจัดเตยอิสราเอลจะกุตยามหมดตัวหัวโรโม่ยี่ขัดทักเก็ตต่อมุกเก็บป้าปวดจ้วเวียตาอิสราเอลต่อมุตัวจอฮิสบลาดยูโรชันเลบานอนเกินยอดกางเต็นดาหาตาตัวเลยเปล่าเล่งจมบ่เลยหนึ่งก็เปล่าเล่งเอซุสตาหาตาสุเกชิตัวละมันเดจอฮิสบลาดฮาตัวเดกาซาเมทรอยเซนลากุยตาอยู่ละอันจุดจอนาชินวละฮะซึ่งเมื่อตอนเด็กกูจะไปใช้สุขก็เลยเกาเต้ฮาเลจันตัวนุ่นนอเอ็นนุ่นนอตัวตั้งชูตัวนอก็เลยเกาเต้ตัวหาตาในพวกช่องทีวีเคซีเอฮาเลนัวตาเนื้อรูปอาทิตย์นู้ยาทิกันเดลุลีนัวฮะยาลุลู่อาทิกันเดลุชอนเซนกอเป้ยาเรนดาเออร์นอมาก็เลยเกาเต็มบ้างแต่กันตุเปกี้เจ็บพยองกุฎชลังชิดทางระหว่างเด็กเข้มจงองฮะเนื้อจากคณะเกิดใช้จูเก็บตัวปัจจุบันที่เจอก็เลยเกาเต็มมาลุหอบผ้าเยลุมาถ่านจูขอตาโอเลลุมปลาเต้ขับพลาสีในปุ่นยาขัดตื่นละขออ้อเยลุมาถ่านจูขอตาปุ่นจะตู้จอลุพาวเวอร์ยาขัดตื่นขอเป้ลุมาถ่านจูแต่ปุ่นจูเก็บการเมืองดิปโลมาติกย้อนขัดตื้มชินเอซื้อละแต่ย้อนเราชงตันได้เจ้าจึงก็想要去上课的条个了个在说我朋友们最想去上上单的哈那这个谈个你看他笔记做个那个落题又个喏那么又谈住住给的上差呢我来播住给跟门哈住给有的台了的条ฮะจุกเกย์ต่อสู้อเมริกันเดาย่าพยุมาแผ่นชาเลจังหรือยังตอนเดเจกันตุเปกี้ย่าตะพุทธังเลจ้านุ่นละเป็นมัวต่อเรื่องทางชุดละต่อปู่คอนเดอร์เกาหลีเกาเต้ซึ่งเมื่อตอนที่เรามาใช้จุกเขาที่เชิญบล็อกฮะเต้นุ่นว่าแต่โอเลจอต้นนี้เนี่ยเสร็จเฉยต้นกลางของบล็อกเต้ต้นมาใช้บล็อกเต้แต่โอ้โหไปเฉลี่ยโดยช่างเช่นนึงก็เป็นหัวนั่นมันนุ่นก็สื่อบล็อกฮะเต้ตัวแต่ยิ่งวิลล์ที่หนูย่าที่กันโดยช่างเช่นนึงก็เป็นละแต่ฉันมาพูดยิ่งพลิกตัวละแต่ช่างหนูนะเจยิ่งมั่วจอเกิดต้นกลางใช้ที่เฉยบล็อกอย่างจงเกอร์ก็ยังมั่วปีโดยช่างเช่นนึงก็อาเช่นนึงก็อินแต่ก็รู้จักมันกำมาเกาะจั่วเจียแต่จะการรีคอเวอร์ลุลันดาวกันก็มาจะรู้เฉยใช้สุขการเที่ยวหุ่นเต็มบล็อกฮัตเตอร์ฮัตเตอร์ชอนเซนก็เป็นหนัวมาโป๊กเกย์ยังยืดจมูกจู่อีพ่อยเปล่าล้านตัวนี้คือตัวกลาง
या चा सरे चा तो शायद चम ब्ला मामो चिरु दे चा तो जों छ प्र रु दे चा ब्ला द शोंग नो या थाई ते न्याला शो को ले कान ते हा अमेरिका या चम जों छ ब्ला यम सा ता ओले खचा तो या तने मुजी जों छ ब्ला कु या ता वांग वियन मो तो लो पा बांग मो रो सां बो केओ हा मो रो क शांग क कान ते द हा जे या खचा कन दो छ ब्ला को वांग वियन या खचा क ने सै जों ती ई तो जी जों ती ई लो पा बांग या खचा जों ती आ还是先逛的就好，就中有了是太多好先逛，周末就是周末他就热死。后来帮帮了嘛，为帮忙啊，在南康的帮忙在合作，帮忙在合作在接福袋，苦苦投入了。不过跟导演到讲，等你都忘记消息了，想乱帮帮哈，你要想先逛，周末咱就周末他就热死的，等你进度忙了忙着。好是来往边一口吃个呀，多人进度多么长嘞，多么热衷热行等的哈，这口肉都是来供给了热，点了是什么？哈，他的兄弟家就没做，一兰不老不生的人也叫多人个在的吃干食，个多人以后的吃不老。哎，侬那个头样哩，说是 break 了头样，我那是过着没工过，别么是吃多，尿肿。